హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ నాని భవాని. ఎలా ఉన్నారు? అందరూ బాగున్నారా? మేమైతే చాలా చాలా బాగున్నాం. మీరు కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నామండి. సో ఇవాళ మన వీడియో వచ్చేసి మన భీమవరంలో ట్రైన్ రెస్టారెంట్ అని కొత్తగా పెట్టారండి. ఈ రెస్టారెంట్ నేమ్ వచ్చేసి ఫుడీ ట్రైన్ అనమాట. ఇది భీమవరంలో టూ టౌన్లో తటవర్తి ఫర్నిచర్ షాప్ పక్కన పెట్టారనమాట. మేమైతే నిన్న వెళ్ళామండి. సో మీకు నచ్చుతుందని ఇన్ఫర్మేషన్ షేర్ చేస్తున్నాను. ట్రైన్ రెస్టారెంట్ హైదరాబాద్లో కూడా ఉందండి. సో ఇది వచ్చేసి కుకట్పల్లిలో కళామందిర్ షాపింగ్ మాల్ ఆపోజిట్ ఉందండి. అదొక పెద్ద మాల్ అనమాట. అందులోనే చాలా చాలా రెస్టారెంట్స్ ఉన్నాయి. జంగిల్ రెస్టారెంట్ అని, జైల్ రెస్టారెంట్ అని, ఇలా ట్రైన్ రెస్టారెంట్ అని. ఈ ట్రైన్ రెస్టారెంట్ నేమ్ వచ్చేసి ప్లాట్ఫామ్ నెంబర్ 65 అండి. అక్కడికి కూడా మేము వెళ్ళాము. వీడియో షూట్ చేసాము, బట్ పోస్ట్ చేయడం కుదరలేదు. సో పోస్ట్ చేయలేదన్నమాట. సో ఇవాళ వీడియో ఇవాళ నిన్న షూట్ చేసిన వీడియో ఇవాళ పోస్ట్ చేస్తున్నాము. ఇక్కడ ఫుడ్ బాగుందండి. అండ్ చెప్పాలంటే మేము వెళ్ళినప్పటికైతే చాలా రష్గా ఉంది రెస్టారెంట్. 1 అవర్ వెయిట్ చేయించారు. అండ్ ఫుడ్ కూడా ప్రిపేర్ అవ్వటానికి టైం పడుతుందన్నమాట. ఫుడ్ తీసుకొచ్చినప్పుడు కూడా కొంచెం టైం పడుతుందండి. సో ఎలా అయితే ఫుడ్ అయితే టేస్ట్ చేసాము. ఫుడ్ అయితే చాలా బాగుందండి. ఇక్కడ వాళ్ళు మనకి సర్వ్ చేసే విధానం కూడా మాకు చాలా నచ్చింది. ఎనీవే ఇక్కడ ఫుడ్ అయితే మాకు చాలా నచ్చిందండి. సో మీరు కూడా విజిట్ చేస్తారు అనుకుంటున్నాను. మీకు అడ్రస్ కావాలంటే నేను చెప్పాను కదండి, బయోలో కూడా యాడ్ చేస్తాను, ఒకసారి చెక్ చేయండి. వీడియోని ఎక్కడ మిస్ కాకుండా చూసేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఇక్కడ నుండి మ్యూజిక్ కంటిన్యూ అయిపోద్దండి. అన్నట్టు చెప్పడం మర్చిపోయా అండి. మేము కూర్చున్న స్టేషన్ అయితే భీమవరం స్టేషనే, మనూరే అనమాట. ట్రైన్ ఫుడ్ తీసుకొచ్చినప్పుడు మన స్టేషన్ దగ్గర, అదే మనం కూర్చున్న ప్లేస్ దగ్గర గ్రీన్ సిగ్నల్ ఇస్తుంది అనమాట. అది ఫుడ్ తీసుకొచ్చినప్పుడు